땡기는데? 땡기고 있어. 펌핑질 해보고 있어, 안 돼, 뭐. 아니 바닥에 걸릴 게 없는데 이거. 고기는 왜 너무 무르다. 오, 또 크다. 오, 또 크다. 우와. 조금. 아우, 샤. 크다. 우와. 우와. 이 맥기. 한 2kg는 안 돼. 와, 크다. 그 2kg 입고 가겠다, 야. 와. 아, 잠시만. 오늘 장원 같다. 네? 오늘 장원인 것 같아. 장원인데 보니까. 조금 아쉽다. 어이구야. 밑에 딱 붙어. 너무 싱싱해서 그렇구나. 아이고. 이건 한 마리인데 딱. 하나 붙었으니까. 나왔다. 사이즈 다 좋다. 말이 순하시부터 좀. 아이고. 안 되더라고.